ကိုစီတင်တဆေမျိုးတော်ချန်နယ်ကနေကျူစုလိုက်ပါတယ်ဒီချန်နယ်ကနေပရိသတ်များအတွက်ဇလံကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာမြို့ကိုနေကရဲ့ကိုပြောင်းလူသက်သမားဆိုတဲ့ဇလံကိုတင်ဆက်ပေးသွားမှာပါဇလံလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ ကျွန်တော်တို့လေးရောက်လူဆောင်တက်ဆောင်အမဲပြေမထွက်ရတာကြပြီမို့အမဲပြေထွက်ဖို့တိုင်မင်းနေတဲ့အချိန်မှာကျွန်တော်အင်ချန်ဝိုင်းတွင်လူစိမ့်ဧည့်သည်တရားဝင်လာတယ်ကျွန်တော်တို့လေးပြောလဲစကားရေးချလိုက်ကြတယ်ဒီနူပုံစံတောင်မော်တိုင်းသားတယောက်ပုံစံမျိုးခေါင်းမှာပဝါတထဲပတ်ပြီးတော့အင်ကြီးရင်ဘက်ကွဲဝေ့ပြီးပစိုးကိုဒူးအထိတူတူဝစ်ထားတယ်ဖောင်းပွားနေရလွယ်အိတ်တလုံးလွယ်ထားတယ်ဖနက်မပါ
ငါးရက်လောက်လာရတယ်။တခြားသူတွေကရိုးသားတဲ့အဲ့ဒီလူရဲ့ပြောစကားကြောင့်ပြုံးနေကြတယ်။ကျွန်ုပ်လည်းပြုံးကျင်ပေမဲ့အာနာလူမပြုံးမိအောင်ထိန်းထားရတယ်။နော်ယာဧည့်သည်အတွက်ထမင်းခုဟိဟင်းကိုခွနဲ့ထည့်မနေနဲ့ထမင်းနဲ့တခါရဲ့ပုံထဲလို့ရတယ်တူမကြီး။နော်ယာဇလုံးတစ်ခုအတွင်ထမင်းအပြည့်အသားဟင်းတစ်မျိုးနဲ့အသီးရွက်ဟင်းယူလာပြီးတော့အဲ့ဒီလူကစင်ဦးအတွင်းလက်စည်းပြီးထမင်းနဲ့ဟင်းကိုနှဲဖက်ပြီးတော့ပစံအပြည့်ထမင်းထိုးထည့်ပြီးပလုတ်ပလောင်စားတော့တယ်။ဒီနူထမင်းစားနေတာကိုကြည့်ပြီးဘသူမှမနှောက်ဝင်းကြတော့သူခမထမင်းဘလောက်စားနေရဲ့မဆိုနိုင်ထမင်းတစလုံးခဏအတွင်းပြန်ခနေကောင်စားတော့လိုက်တယ်။ထိတ်ယူမလားမေးတော့ခေါင်းရမ်းပြတယ်။စားတော့ပြီးတော့ရွယ်အိတ်အတွင်းကဆေးရွက်ကြီးကိုထုတ်ပြီးတဖဲ့ဖဲ့ပြီးတော့ပစောင်းမှခဲတယ်။ပြီးတဲ့နောက်ငါနမေစောဖီကွာ။လာရင်ကိစ္စတို့ရွာမှာလူသေးတာ၃ယောက်ရှိပြီ။အဲ့ဒါဘာကောင်ကြိုက်သွားမှမသိလို့တောကျွမ်းမုတ်ဆိုးတယောက်စုံစမ်းကြတာ။မင်းနမေကိုပဲလမ်းညွှန်ကြတာနဲ့မင်းကိုအခုလှုပ်ဖို့ငါလာခဲ့တာပဲ။အလကားမဟုတ်ဘူးနော်။ငါတို့ကိစ္စကိုကူညီနိုင်စဘာတင်းလေးရပေးမယ်။မအောင်မြင်တင်းနေရရမယ်။ဒါနဲ့ကိုစောဖီလူတွေကဘလို့တေးရလဲ။တလတယောက်နဲ့သုံးယောက်ရှိပြီ။တေးတာကတော့အတူတူပဲ။တကူလုံးအသားတစားမှမရှိတော့။စောဖီစကားကြောင့်ကျွန်တို့အားလုံးအံ့အားသင့်သွားတယ်။ဘလို့တရဝမျိုးကလူတယောက်ကိုအသားမကြံအောင်စားနိုင်တာတွေးမရဘူး။ပြောဖို့မိလို့အယူတွေလည်းတစားစီဖြစ်နေတာ။ကြောက်စရာကြီးကွာ။ရွာလူတွေကလည်းကြောက်နေကြပြီ။ညစုဘသူမှအပြစ်မထွက်ရတော့။နေဘက်စုလည်းလူစုပြီးတော့တောတက်ရတယ်။ချီယာလက်ရမကြံဘူးလားဗျ။တထောင်လောက်ရှည်ပြီးတော့ကျဲတဲ့ချီယာကြီးတခုတော့တွေ့တယ်။ဘလူးလားတခြားသားကောင်လားတော့မသိဘူးကွ။ကျွန်ုပ်ကသူပြီးမယ်ဆိုတဲ့အဖိုးခါထက်ထူးဆန်းတဲ့အကောင်ကြီးကိုစိတ်ဝင်စားနေမိတယ်။လူဝင်ဖြစ်နေမလားကိုဖိုးတီ။မဖြစ်နိုင်တော့ဘူးရှင်တော်။လူဝင်ကတိုးစီမှမရှိပါဘူး။တရေလာဘလူးလာပဲကြောက်စရာကြီးဗျာတာဝမင်းကတော့လေအကုန်ကြောက်နေပြောလိုက်တရေကမတက်ဘူးကိုကြီးဖိုးတင်ကဘလူးစဉ်းစားထားလေမပြောတတ်သေးဘူးမဲလုံးရစဉ်းစားမနေနဲ့ဖိုးတင်ကမင်းကိုတကူတကလာခေါ်တာအာကိုလုံးလို့ပါငါလမ်းမှာထမင်းမှာငတ်တယ်ကောက်ပြီလေကျွန်ုပ်လိုက်မယ်လူတွေကိုတက်ပြီးတော့စားနေရဘာကောင်လဲအပြည့်ရှာမယ်ဘသူလိုက်မလဲကျွန်တော်ကလည်းလက်ရည်မသွေးရကြပြီဗျလိုက်မယ်ဗျာရှန်တော်ကပြောလာခြင်းဖြစ်တယ်ကျွန်တော်နဲ့လိုက်မယ်ကိုကြီးမဲလုံးလေးတက်ကြွစွာပြောလာတယ်ကျွန်တော်တော့တေးကြောက်တယ်ဗျာမလိုက်ရဘူးတေးတက်လို့တေးမလို့တော့ဖြစ်သွားတာဝမ်းသာလိုက်တာကွာမင်းတို့လိုက်လို့မနစ်နာစီရပါဘူးရွာသားတွေမပေးရင်တော့ငါ့မှာမင်းတို့ပေးစရာလက်ဆောင်ရှိတယ်တော်ပါကုစောဖီယာခုကခမားစပောင်းကိုကျွန်ုပ်တို့ဘလို့ယူမှာလဲငါရဲ့ခရီးကိုလူတော်မနေသွားမှာတမင်လိုက်ပြီးတော့ကူညီတယ်လို့ပဲသဘောထားပါပြန်ကြကျွန်ုပ်တို့အမဲပြည့်ပြီးတော့ပြန်လာမှာပါအဲ့ဒါဆိုရင်ခုသွားရအောင်ကွာစမ်းနာမစောပါနဲ့ကျွန်ုပ်တို့မှာစီစဉ်စရာတွေစီစဉ်ရအောင်မယ်မနေ့စောစောထသွားကြတာပေါ့ကျွန်ုပ်တို့မှာအရေးကြီးတဲ့ပစ္စည်းအသုံးဆောင်တွေဝယ်ဖို့စီစဉ်ရတယ်ဖိုးတီခဏလာမင်းကိုပြောစရာရှိသေးဒီမှာပြောရင်ရတာပဲကုစောဖီရဲ့နှစ်ယောက်ထဲပြောချင်လို့ပါခဏပါအိမ်ရောက်စင်ပြီးကုစောဖီကနှစ်ယောက်ထဲစကားပြောဖို့အတင်းခေါ်တဲ့အတွက်ကျွန်ုပ်သူ့နောက်ကိုလိုက်သွားရတယ်ဘာပြောမှလဲပြောရော့ဒါကိုခီးစိမ့်လို့လိုအပ်တာဝယ်ဟင်ကျွန်ုပ်အံ့ဩမှုကြောင့်အဆက်အဟောင်းသားဖြစ်သွားတယ်ထမင်းတော်စားစရာမရှိသူကကျွန်ုပ်လက်ကိုထည့်ပေးတဲ့ပစ္စည်းကရွှေတုံးလေးနှစ်တုံးတတော်ငါးချက်သားထက်မနည်းဘူး
ยูนี่เนี่ยชอบพี่นี่ละลุยช่วยสิไปขมยาขมยาชูท้าบ้าบ้าจันโอโตซิมาในมาเลยมาลุทำไมงักขันละเลยท้าวิจังบีอ่ะทำไมเวสานุยาเลยมีอยู่ละงาอะไรจังเลยไม่จังเจ้ปัสสาวะเราจำเลยเลยไม่ติวตอนยามาจันโอยเนี่ยอุลีตลงเนี่ยชาละจันโอชิเมทินุตั้งชาละจันโอยังเป็นไหมขมยาปัสสาวะเชียวช่างบีอ่ะไม่รู้ยี่จีอะไร งาทำอยู่เชียร์เนี่ยตีเลยไม่ให้ไปจันโอมาชีร้องหน้าจอตาวันเนี่ยเมลงและเอ็บอยู่หูหน่วยชัวจันโอดูยาวหนึ่งจ้าช่วยใจมาตัวยาวแข็งบีรู้ว่าใจเวคไห้หนอกูสอบไปตัวเลยรู้ว่าใจเวคไห้ไรเจกูสอบไปท่านี่ชีร้องทบีจ้าเบียวหล่ออาลงอาเต็งอุจจาร์เนี่ยนี่ไปมาตาวันเนี่ยเมลงทบีท่านมีอบเยี่ยวไหลปูเรื่องวิวกูสอบไปอบีไปไหมแล้ววันแล้วมาแข็งบีจันโอดูไปเปลี่ยนไปเลย ตัวจะเวลาเลยเจ้าบอกเอกเวซ่าตอนสิพนักดูแลและมาแข่งในตัวจะวางเปลี่ยวไปเปลี่ยนเลยจันโอดูยันดีไปมาวางเพื่อสาตาวใจตาว่าตุ้มอะไรจางเปลี่ยวเลยยันนั่นจะจันโออิมาเป็นยาสาสาบีลูซูเข้าในใจกูสอบพี่จันโออิมาเป็นเอเจอือน้อยจะช้าขี้เส้นวิจังป้ามาเปลี่ยวหนูไปไหมดีกี่สาวพาลูกและแข่งยาอะไรจ้ายาอะไรเจ้าเสียก้าวหนีไป ถ้ากูจะกูยีลาเต้าหนอเลยและแข่งปีอย่าเราบอกน้อยยัยแล้วพี่อ๋อลูรีตีนีจ้าจ้าอย่าเราเสียมาเก่าจะนั่นแต่เราพี่เชื่อปีจันเลยอือน้อยยัยจ้อยอ๋อแต่ข้าเราเชื่อปีอ๋อด้วยบุญละมาพี่อ๋อเขามาสู้ก็อือตาจะคู่กูพี่ตัวน้อยยัยตีมาน้อยยัยวันนี้สอนใช้เงินนี่เลยอือน้อยยัยจ้างาตีลูกไม่ยาวสุดเลยด้วยมิวด้วยแต่ละบาทเลยจริงเนาะเงินเนาะ จันโอ้หน่อยเอาไปแพ้ท่านายมีดอเลยแล้วนี่มันแน่มามันแน่ซอยจันโอ้รู้ไรกูสอบพี่อะไรรู้นี่ไปดอกชีนุ้ยจะนั่งเต้าหนีไปหน่อยมันแน่ซอยเช็บเยาว์ใจจันโอ้ดูมันแน่สาสาดอกหน่อยวิมสาวตู้เย็นยังเล่าหนีมู่เมาหนีดอกงูท้าวงใจจันโอ้ดูสาเต้าหนีเอเจไม่เล่าหนีเช่นเราเช่าลาใจสาเต้าไปดอกจันโอ้กูอาบีนี่เต็มีรู้ว่าจะรีชูไปดอกเอียทวนลาแก่ใจเนี่ยบ้า เต้นเต้นไล่ป้าเสกูเป่าเต้นไม่ติวงูไล่โชว์ไล่ทุ่นไล่ใจไล่เนี่ยป้าพี่นี่แหละไม่ติบ่าวจันโอเล่เมียเนี่ยเพราะว่าดูเอเมลงยี่อมูรังปีตัวเลยอะไรจะเอาเบียวลาบ่ไม่มาชูรามาเก้าหนุคู่รักตีจ้าไปหมดละเช้าเช้าตู้ก็เอาเวลาไปหมดแต่ฮ่าฮ่าโอ้ยเย็นเนี่ยเบียวสูงไล่ท่านี่กูสอบผิดจะเสียโตไม่บ้าละฮ่ากว่าผู้ดีจริงว่าใครหนุตาไม่รู้ว่าสามีมันไม่ติบ่าวไม่รู้ว่ากูสอบผิวสาวหนุนี่ กูสอบพี่อุวิสาเตจุยวิปโยตอนสิพนักสิบีโอโตอวัยสังทารีตัวอุวิสาเตจุยวิทายาเรจวะมันนี่จะมาทายจะพี่นี่เลยนี่จะบอกงาอุสังจะบอกเฮ้ตาว่าบ้าละที่เขามาไล่เมจินเอตีจาระบอกที่เขาเจ้าเทมจางเงี้ยจะโน้ตีนี่เลยจะโน้ตูเพื่อตาวิส่งตัวบีมูเสียกี้สักแค่ใจกูสอบพี่รู้ชวนเนี่ยเมียเพราะรู้ชวนรู้ตีอะไรรู้ตัวโตแล้วหนูอยู่ตรงบีโอขี้ใส่ใหญ่ ตัวด้วยสามยูส่งอมีแต่สัญญาสีแต่ลีวิมาชอนอทรานไลเป็นยันนี่ลีได้เบียวผู้ก่ายเชิงหน่วยต่อเลยที่เป็นตันวิยาแต่ส่งที่วันตะคุณเนี่ยสิ่งนี้จันโอโตโตมีแต่สีเช้าหนีไปไหมที่ตันวิยาไม่ชูในเนกิตาตันวิลูเบกูสอบพี่อาชีโนเต็มยันเนี่ยแล้วมาซาตาบุเชคไอกูซีต้องสั่งพี่ซีกูซีแทนตัวจารอตัวชีส่งอาอุสังตัวหลานในเนี่ย ตั้งโมตั้งโมอเมียดสีตั้งโมแต่เส้นนี้จั้งโมพี่แต่พี่เส้นผิวไหนเนี่ยจันโอดูแลขี้มางานยาเอกขี้อยู่พี่แต่บีโร่เพราะว่าเราเจ้าหน้าใจเพราะว่าเอ็งจีงานเส้นนี้บ้าชวนตีว่ามีเพียงตีตามมาเอ็งจีงานเส้นสวยชวนเงยตีว่ามีพี่บีเมตั้งโมตีตามมาโร่เส้นเอ็งจะสู้สังเงยจะสู้ชวนตีจ้าโร่เพราะว่าชวนอีตัวลูกเต็งสายไหมชวนตาเรียเช่นลุงยูรีพี่บีโร่จะช่วยสวย ประมาณสักการะมาเปลี่ยวแต่จังตีอะไรโชว์ตาบีว่าอีสีสวาพี่แต่เนี่ยตุรีพี่จังกูสอบพี่เปลี่ยวยาตีอะไรจันโอดูชวนนี่เช้าจันเลยได้ว่าลงสุ่มยังกูเนี่ยคุยรีทัวร์ของจันเลยกันลิ้วงูจันเลยชวนตาบีสุ่มยังไว้จีจันเลยกูสอบพี่จีบีโอเปลี่ยวสีสีเนี่ยตุรุปาตาสักการะเนี่ยแล้วเปลี่ยวจันเลยกูสอบพี่เชื่อโยนเนี่ยนานเลยสักการะเปลี่ยวเนี่ยจีอะไรกูสอบพี่เอาไว้ซาปงเซา สาหน่าวนี่แหละพี่แอนดูเลยกูสอบพี่จันโอโกเลยแล้วยุ่งยุ่งไปเลย
จีอาตุรุขอนลุเตผู้ใดสู้ตัวตีลูหันจูเลยจันโอตัวกูสอบพี่น่าไล่เขยจ้ารอจันโอตัวลูสู้น่ากาลูเอาจีเนไล่ป่าไล่ชาวเทกาจีเรนชีอินเดลงออกมาเชียบีรอกูสอบพี่แล้วขอรอลูอีเดียวเซนไล่ชาวลูจีพี่จังกูสอบพี่เบียบยัยจันโอตัวพี่จันวิเคนบีเอียงมาเป็นวันพ่อไทยไล่ใจชาวลูจีขอนลุเตผู้ใดสู้ตัวไปผู้ใดถ้างารู้ชาวลูจีสั่นเดียเน ดูกาว่าจีไปดูอย่าตาเนี่ยสาวเราจังสิเลยอุตส่าห์เดินสกัดเจ้าจันโอตัวพี่ยังไล่มีเลยอุตส่าห์เดินแต่งงานเสร็จจะช่วยพี่ไปไหมแต่มาพี่ไล่ปงชาเลยถ้าจันโอตัวรีบไปอุ่นเลยช่วยมาจงยานีพี่ตาเนาแต่อาทิตย์กูยิ้มไม่จ้าอย่าละอาชินไหนจะกว่าที่ว่าเราอ่ะโดนเนี่ยใส่สูเรียนรู้เทียนตัวเทียนมาเก้าสัวเป็นรูปแผ่นสายรู้เทียนตัวเทียนเนี่ยโอ้กว่าพี่ยังใจช่วยพี่จอมไหม ลูกตากับว่าพาเล่สุระที่จะตีบุลูนี่ไปจันโอตัวเนี่ยเพียงไปที่เกิดสาเหตุเช่นมูโตจะไหมที่เนี่ยจะว่ากันโตหรือจันเจนตัวเดียวเราลูกจะมาอยู่เลยแต่กูรู้กันชาเสียมันรู้บ่าวกว่าสอบพี่อะโตรักกันเล่ให้ตีให้เวชาตากองทางเจ้าดุสเซนี่ละตู่คอตัวแกกูสอบไปขมยาชัวตาต้องยอดเดียวเราสองชัวตาตีเรียนเดียวตีเดียวมุละเอรินี่อะสายไหมเสียงปุ่นเนี่ยเอรินี่อะงั้นกูเรียนตัวจีจ้า แกนั่งมาเอารีซีเซนจ้ะมินูคูทำไม่สาลายอบอเช็คให้ทายมาสาเกะมอบีเข้ายี่ลีเต้าเจ้างาซีเซนท้าบารีมาจ้าแกเข้ายี่อู่เต้าลงเนี่ยว่าเปล่าแกจะเข้าเช้าไรอุตส่าห์ดีจูดีซีมาไข่ท้าบงชาเลยฉันว่าปลาลายแต่จ้าลงเอโก้เท่าปีรอชาเรียกลีริวมีเอาไว้ปีบุสอบปีนแล้วกูเอเดกูสอบปีอะคลีริววิ่งอ่ะปีเดจันโอตัวเข้ายี่จูดจ้ะ ว่าแกจะไกลเนี่ยสกับพี่สูนี่ใจชาวลูจีอาจันโอตัวลุลุลเล่ซาเต้าในสิบุช่างทั่วตัวไปเลยชาวตาลุลเล่จันโอตัวนี่มาไม่ใช่หรอจันโอตัวลูสูบไปแต่จีเองไปมีกวนเล่มาเต้าซาในใจเต้าว่าน้องเงยยิ่งจะว่าไปเงี้ยเนี่ยเขายิ่งเต้าเศร้าสูนี่เลยเขายิ่งกูโน่เมฆลีเงี้ยเดียวกันยี่ยูไปไปเนาะเขายิ่งอู้ดวงศิลาพี่ไปเลยเงี้ยเว็บไปเนาะจีเบียวชิเบียวชิเลยเมฆลี เมฆลีเปลี่ยนตัวเรากูสอบพี่อะชาวลูจีมาแต่มีต้องเอาสิคุณล่ะอันเงี้ยมาสายยาเลยอันละมาเนี่ยไม่ยาไม่ยาจีเจ้าเนี่ยไม่ยาไม่เลยเลยแต่แกรู้ด้วยว่าอันนี้เอาพี่เชนปีไหนเนี่ยตัวแต่มีต้องเอาเทียใจใจลูเนี่ยปีสามเมลูจงยาทายเมื่อพี่เชนไหนไม่มาเดียวจะไม่เกยเมย์จันโอตัวเพื่อมาลูพี่สูรุจะน่าไม่สิเลยฉันเอาปีสามเมย์นี่จะมากูพูดดีอะ จันโอปูไม่ใช่จันโอเอซีซีนี่เนี่ยกูพูดดีรู้ไปถ้าอยู่ไรจ้าวะเก๋ๆเมาลาวีไว้แต่ยาวชาวลูจีพูดดีรู้ตัวเต็มเองข้อตัวเราไหมเอ๊ะไม่แม้ติดใจกิ้วใส่ในโซฟีซาตาปูซีเจ้าท้าวิตาไปจันโอดูลูซูชวนเล่นแรงใจชาวนายชวนเทกาจีเรนชีเองจะลงชีวิตชาวโตติดตาเจ้าหนูเอ็ทเทนเลวไทยลีกาอูเนบีอปอดใจเดี๋ยวเชยอเมริกา ฮะตาวะน้องไงยีจ้าตะเก้าเนี่ยเปลี่ยวจ้าเนี่ยเราเนี่ยดิมึงมือเปล่ากูยะชี้ช่อตัวละปะตาวะเก้าใส่เนี่ยบีมุติลองจวนลีกาบัวเปลี่ยวจ้าบีชาลีอาลีเนี่ยตัวมือจังเปลี่ยวเนี่ยทำไมไม่จะใจใจจะใจเปลี่ยวจ้าตาวะอุจีบีอาลงจีมอไล่ใจตาวะเอ็งมอด้วยใจอะไรเอ็งมอมาทำไมอูเฮอรุ่ยเส้นเต้นสิ่งนี้เห็นวิ่งเส้นไปสู่บีมีประตูมาหูดีประตูมาซ่าเนี่ย ก้ามูนี่เดลูมีซาทาลูไปปีนี้จะไม่สอบไปไม่มีตาสูงเงาลูไม่มีเสบียบูเนาะจะนู้สกัดเจ้าสอบไปมีหน้าเปียตัวเลยตุ้มมีหน้าใส่สิ่งเยี่ยมอยู่ยามอยู่เพียงนี้เลยงามามีตาสูงไม่ชิวพูดดีเปียวใหญ่งามไม่มาเนี่ยงาตาลีงาชีเนี่ยต้องยาวทำไม่ปูอัลลามะแล้วมาวันนี้ด้วยบีได้ใครแค่ยาเปียวส่งบ้าตัวงานนี่เราชีตัวบี งานเดียวเท่ไปสิอ่ะเอวมันน่าจะข้อต่อไปไหมสอบไปสกัดเจ้าจันโอตัวเสียงมันก็พี่มีเลยไม่เจ้าใจอะไรเสียงมันก็เมากว่าชาบาร์เลยกว่าพี่ตัวบีบีไปป้ามาลุงลุงไม่ใช่เราเลยแกยินดีไปเอี่ยวจันโอตัวลุงสุเลยยังจีเดรีชงบีอ่ะแต่สิบีเอไล่ใจมันน่าลิ้นจะตรงใจจันโอตัวนู้นเลยเอ็งไปเสียงออกมากูเล่นแต่เสียงนี้ได้ใจ พี่ยามันน่าสงสารว่าข้อใครไล่ลูกเอ๊ะพูดดิเอ๋อไม่ยา
ตาจีตมีอะไรมาไม่ชอบละเจ้าน่าไม่รู้เปล่าท่าตาไปสอบพี่อาฮะมันน่ะสอยมิงลาอยู่เนี่ยอากูตัวลามาไปบ้านเนี่ยพี่อาจะนู้นสาวเดาเจ้าน่าเสพยาแล้วเปลี่ยนยี่ตัวนี่แต่จีเองอยู่สาวเดาอย่าเข้าอยู่เต้าเตนี่อามาไปคงไว้บ่มาอุ้ยจะท้าน้องท่านี่ทำไมเนี่ยเห็นเปลี่ยนเส้นท่าไปเลยลาจ้าลาจ้ามิโนคุณีโตจะไม่หมดละมันน่ะสาวสาวตัวจ้าทำไมเต้าเลยเท่าใจจะนู้นมันน่ะสาวสาวเลยใจ แต่จีตมีไม่ลีสุดว่าเบียร์นี่รู้ว่าใจทำไมเฮนี่คู่แค่ปีนี้มาต้องอยากกันยกเช่นเส้นดูใจพูดดิมีง่ายขนาดไรเก๋แต่จ้าตัวเองที่มาขนาดนี้เจ้างานรู้ว่าใจตัวอยู่มั้งจะนู่นเนี่ยสอบไปสวาเล่ใจเสียวเองเอ็งจะลองชิมมาเช่นไรใจถ้าง่ายไม่พูดดิเอ็งหมดใจเอ็งหมดเช้าจ่อเอ็งเชื่อมามาชี้เลยเอ็งหมดจะซีบีบยังเจ็บีพูดจะคู่ดีจะคู่ชิ้นเลย ตอนแต่เช้าเช้านี่ละเบ้จันทร์ที่นู่นเปล่าโซฟียาตบหัวจ้าสวยชิมมอนี่งามิวปีเสียตะกุชินุคนไรจ้าไปพูดดิแต่ช้าหนูมาไปเว้จันทร์ที่เอาเทปานุช่วยปีอะไรเมียพ่อเขาสาวนี่เจตนาจอยเมียเสียยิ่งใส่ยามาสุรเมียช่วยปีอะไรขนาดสักโซฟียาเองด้วยเวียนตัวเลยขนาดจ้าเสียมีมีติดใจเงินตลอดการมีอบเปลี่ยนทรายจันทร์ติดใจด้วย มาพิสิปามเลสิเวนซามีเลยโซฟียาติดใจเอาไปเลยติดใจด้วยมาเช้าแล้วมาแค่ทำยาวจะเล่นสิ่งนี้จะอยู่อ่ะไม่บีบยาวเล่นนี้แต่เอียงไม่เช้าเช้าอย่างสิ่งนี้ติดใจเอาไปใช้เช้าอยู่ไปอ่ะแต่เอียงเช้าสวยเท่าเดชูชาเลยเลี้ยงแต่ตะคุบบอลาลุจะนุ่มยันลงละเมาในกาทามีเลยถ้าเป็นลูกทามิวเลยโซฟีงานไม่อุปีเลยช่วยเลยจูนาเกเรนิยาชาเลยทาไปพูดดี ตัวบาริสแม่หนอมาติวทูซานลุงตุ่มอาสวนตะคุกรอชิลาไหมจันโอยังทวนี่เดาตีชาจิมิโรท้าแพนตาลูจีเลบีฮูเบติเป้พ่อมีนี่ไอท้าชิมยานี่เดาสั่งจีบาลพูดดิแม่ลูกพี่เนี่ยจูตัวเบาไหมเราจีซามากว่าจันโอกันเดาเอ็งนายเอาทูตัวไรจ่อเงียบเบียวเป็นทูไรยาเลยละเรื่องดูดูเวนตัวเลยจ่อเอ็งอ้อมมีพี่เนี่ย ที่ทูซานเนี่ยจ้าเบียชาเลยกว่างาเมนูเลมีตะคุชิเลยปามยาเลยมิวปีเดชวยเรียต้องยามามีเจนจูบิโอชาลาละมะฮอบุมาโดรซาเนี่ยตะคุสิโองาเจ้าตัวเลยมิวปีเดเจเรนารุยอะคุท้าเยวงาเอรินิยาชูนาลาเวตะคุทูซานะงาเอรารุยชูนาบีนาวไปชวาตารุยตีจาลาเวองซันจียาลาที่เจ้า ที่เจ้าที่เกาหลีไล่หนีจารามยาลามาติวกว่าไปเพี้ยนในลาวเปล่าตัวยาวผู้เกาหลีสาวเนี่ยจ้าเนี่ยมีอยู่เสียเสียอยู่เปลี่ยนตัวสุดชอบเมียจ้าที่เจ้ามีหัวไปเป็นอะไรไปไหมมีชูท้าวะถ้าเจ้ามีหลุดมาตีเสียเนี่ยจะเอาเลยเจ้าใจด้วยเปลี่ยนด้วยเปลี่ยวเข้าไปจ้าเช็ดท้าเลยเจ้าที่น่าจะเจียวเปลี่ยนลาเกจ้าเลยจ้าเลยจ้าพี่ป้าวิลลุนี่อะไรไม่มาอีจ้าเนี่ยไปตาว่าเย่ขนาดเดียวสาวยาลาไปไปเพี้ยนลุเลย เช็คหาตัวการอมินูนายตลาดเตยตัวจ้ะเอ็นยูตรีท้าเจ้าโอเคอุลีป้ามาเสียมาบูบานิกิสารีชิมบิโอเปียนลาเกบามิแซนเน่รู้ว่าเตยเช็คการีกูซีเตยบูบีจันโอโดโตเตะเข้าใจโซฟียาตุลูนาซงตีตัวเอ็นยูจันโอโดอุสังคอตัวเลยชัวตงนายแข่งเช่าตัวบีโตเตนยูเช่าลาใจจีเนียมาอายุจ้าบิโอตีเนียพูดดีตีตัวจ้าบีละเช่นเสียงเราโดชีบี ถ้าสุยโน่เชียก็อยากแค่บีแซนตัววาวาไล่ฉายมาเว้จินุกาเอาส่งลูตีเรียนนี่มาเชียก็พูดมาเพี้ยนไหนเนี่ยจ้ะโดดวนแซนตัววาวาวิ่งเอาแค่ใจนี่เลยสาสาเจียวบีมุแต่จีเอียแทบีเอทำไมตะกูซาตาวบีเชียวคือสักแค่ใจแซนจางเงี้ยตะกูนิวเจ้าจ่อเชียตาวผู้ปานาเรียเชียบุรีแทบีบุขนาดนาไล่ใจจินุเชียบุรีเชียพี่บีเนี่ยน่าเตบีอ่ะแซนจางตันยาวจีมีอ่ะ เส้นดูชาตัวเลยเจ้าว่าสั้นเจ้าเลยมาพันเนี่ยลีเล่าไปอ๋อลีบอกมาโตเป็นช่างทรงนี้เจ้าท่าเลยแป้งลีเดียวตัวยาลูเชียงคงเส้นเล่าชายาเจมีเมนูที่มาขนาดเราจะนึกว่าสั้นนี้ตาของตัวนูแลกุยกิสาชินุมาจ้าบ่าวตีท่านี้จ้าเนาะสั้นเจ้าบอกว่านี่อีมาบ้าชาเนาะกุยที่ตาว่าเราเลยตีเรามาเว้จะนึกว่ามาตีจ้าเนี่ยชินิมาแต่ชาตุเรียวมาเปียวเจ้าลูสั้นเจ้าบอกชี้แต่เราเนี่ยจะเข่ย
ซ้ายอย่าพอไปเช้ากันนี่เจ้าต้องเจ้าสาวเจ้าดูเวไปรอเย็นยาวเนี่ยแต่เส้นตะคู่ตีแขนยี่สี่เส้นนี่เลยจีเลนซ้ายมีอะไรใช่ไหมเอากระเจ้าสิริแขนตีนี่อะไรลูกเอาสูบไปกู้แค่ตัวละนี่เองง่ายอยู่เลยตัวใหญ่เฮ้ลาไล่ใจมีเงินไปจีกันเด็ดเช่ไม่มีประโยชน์เดียวกันตัวเป็นสาวสาวกันอยู่คุยกันมาสูบไปรอเสียงตะคู่ไปเจ้าสาวมาใช่ไหมตู้พิลล์ทายเป็นลีรูเอากูมีโอชาเลียสิ่งนี้ เสียงยาเยี่ยซีเจ้าสานียานี่เสียเปียโนเจ้าแป้งลีดุยะเอากูเสียงเนี่ยมีอวิเซนตัวรอจะชูลีดุยะเจ้าตรงเนี่ยที่เปียวมากกว่าเนี่ยตู้ยาลีดุยะมากตัวรอไม่มาเปียวเมียนาอยู่ตัวเลยตู้ยาลีดุยะเจ้าตรงเนี่ยลูกปีเอากูนุ่นๆจะเจียวมีอวิตัวเองเนี่ยนาเปียวเปียวแต่ถ้าลีดีปองเปียวนี่จะได้จะโน้มไม่มาเปียวเย่ชูตาเปียกันเนี่ยปองเซนเจ้าเสียจวนจีนูปีเงยบ่าวเราตรียาตัวมีเลย เดี๋ยวเจ้ไม่ใช่ไม่ใช่พี่เปียบอกเปล่าเลยไม่เลยสิเดียจิ้มมาเลยมือเด็กเขาเย็นแค่นากัวไม่มาพิวเสียแป๊บเดียวสิเดียวสวยชาตัวเราเลยจิโน่ไม่มาพิวด้วยโน่เสียบุบีเอ็งจีพันเดียวเลี้ยงสวาชูบีอ๋อสอบให้ปีเดียวเจ้าเป็นสมาร์กไปสิไอ้ด้วยใจเมียชูบีอ๋อคงเส้นเลยสิเอามาเลี้ยงสวากูแค่ปีไม่มาพิวไล่ชาเราจีเส้นเลยสิเดียมาทุเส้นเลยมีกุญแจ อันอ้อตัวมีเลยไม่มาผิวสวยชาตัวเลยมวยอ่ะช่วยอยู่มือมาหอบผู้ชีตูมาลูกกูพอไปอ่ะลูลูพี่เนี่ยไปรอเอาไปอ่ะมวยตะการูพี่เนี่ยมวยนักการตะการมวยนักการไม่มาผิวปุ้ยท้ายานี่จันโอโกตุยรอลุชายปีเดียวเราเป็นสกุลพี่รอช่วงทัดเจสวยนักจังโป้เลยจีนเราจันโอแถวจะเชิงดูพี่แล้วเลยจันโอก็เป็นสมาใกล้ท้ายเจ้าแต่เอียนี่สวยเท่าเด็ก ถ้าหนีสู้ชาเลี้ยงยาวจะทั่วแล้วชินก้าเชิงจันบีน้ากูแลนจ้าตัวเลยยันเล่าหน้าผากูไปบีทั่วปอลาเลยสู้ชาเลี้ยแต่ไรอ่ะน้ามาแค่ยันในสวาจ้าหนีใหญ่จันโอดีคุยอยู่นั่นลุ่มมาแค่ไม่เชี่ยวเชิงเนี่ยดูถอยมือหน้าก้าเอเชียนบักกูทุไลจ่อเลยเลี้ยมือหน้าก้าเอเชียนบักกูท้าตัวเดาสงสัยเว้นตัวเลยมือหน้าก้าไม่จีมาแซนน้าจีฮันสงกันยี จันโอโกตุยช่องทัดเดลเตชีวินเนตได้ใครบูจูซาร์โรท้าวสวยเท่าเย่ได้ใครลาเรนเลโกท้าเนทูพองไลจ่อเลยมือหน้าก้าชินิมฮามันตีโรชินะไปของกูแค่พี่ตัวเราเลยจันโอไม่เคยรู้เต้แต่ไล่ใช่ไม่เคยรู้จันโอดูได้ใครเจนียานี่มันนิมวีชีเรมาตุยาลูปุยจีเอแกนเซกูกูแค่ลาเกเลยแกนเซจีเต็งไปของชาวโรจันโอลิวงั้นไม่อยากสู้ใช่แกหมดแต่ลาเกเลย เมงคลียาตรีมีมีอันนี้ละตีสองตัวบิลามาสูนัยจันโอเมงคลิโอปะคงหมอเจมีวยามเอาแทนบีเลยปะสักการ์ชีรุจ้าไลปะคงบอกว่านี่มีบอชาบีเชี่ยวตุนาพิวสูนีเนี่ยพิวสูเลยเมงคลียาตรียามมาแล้วเดียเชยลุยออกมาจะมาจะมาเอาพาลูกตาเลยเมงคลีเดียวแต่จ้าลูน้ากูเล่จีโร่มีวิเวนเต้าเนี่ยมีวันเนี่ยจันโอกูใส่จีเนี่ยไม่มาเดียวกูตุยอะไร ตู้ยันละเทมาแต่เชื่อจะเช่าไก่ทารุจันโอยังลองพิวตัวมีเลยมีเทนตลุ่มเอาผู้หนอไม่มาไหมมีเนี่ยมาเชื่อเนี่ยเนี่ยลุจันโอกุญยีปีละเช่นป้ามาเลี้ยงมุมจูซานิจันมาเนี่ยมาเอาโซกาบิโอตัดเจ้าตุเกะฮะเมงคลียาจันโอโกท่านี่เขาดอจันโอตายาช่างเจียร์จันโอเชื่อพี่อาดมีตู้ยังมามาห้องมาตีนี่เลยเดี๋ยวเชยตรีมีเนี่ยเมงคลีตรียาไล่เฮ้ กูไม่จีไม่สุดสวยแต่ลูกเฮาเนี่ยจันโอ้กูตั้งลูกใจยี่มาลียี่มาลีตรียาวิละพอดีกูยี่ไปพี่เนี่ยเลยกำมาลีเดียวไปให้เจ้าเนี่ยเลยจันโอ้ยลูเรียจันโอ้จานิลูซีมาชาลูไล่ลาจ้าโรเมงคลีเนี่ยเอาเนี่ยจันโอ้กูดุยโรน้ำมาเลยนายสวาชินีจ้าเลยที่น้ำมาอันนี้เชี่ยละหูเปียกูตัวเปียกอารมณ์เปียกเปียกไหมวันนี้ก็แล้วก็จันโอ้เกย์เกย์กำมาลีอะ เจ้าหน่อยจะงูนี่ภาษากามามาสู้นายเดียวจันโอกาชี้สู้เวทอยู่เวทเช่าเนี่ยเล่นเลยเชาะหูกามาลีเตียงจีวัชเอ็งจีนั่นสีเดียวจันโอแกเกเรกามาลีอยู่ปีเสบียงโต๊ะผู้จันโอเห็นยันนั่นโต๊ะเบาแกมปีเลยจันโอกาเป็นคลิวมือหน้ากาชี้ได้สวยตัวเรียดจวนชี้ได้เสียงเบียวมือหน้ากาเนี่ยได้ใครเดียวจังอย่างอยู่เปียวเปียอะไรเดียวยี่มาลีตู้เปียวละแม่นี่เวล่ะ มือหน้าก้าชี้ได้สวยชาตัวเราเจ้าแลนายอชี้มือนายอเนี่ยตีลิตัวละ
ตรียาเราแก้บ่าวเช้าหนีไปนี่ยาเราเลยที่ยี่ไอ้น้าเอามาลาวพี่เอาทารามิเช้าคู่เราหูกูรีบอกอาณาเสียพี่กูมีเช้าไปเช้าที่ยาสุรจันโอเลตินโอเทมีมาไปจันโอเซมิสูบ่าวที่อันยมาเลยอาบน้าบ้านเนี่ยท่านเอกูรู้จี้อะไรที่ยักษ์กามาหูพูนเนี่ยจูเลยจันโอตัวที่ยักษ์กามาหูบ่าวตัวมูสูรีมุลุตัวเลี้ยนเนี่ยที่บ้านกูเช้าหน้าบ้านจิมันยมาเลยตะกูเก็บไปนู่ จิมันเนี่ยตัดใจไม่บ้างเนี่ยมาลีอาตัดใจเจ้เนี่ยที่เนี่ยเนี่ยเนี่ยแล้วเนี่ยชอบดูยามันนี่บ้างเลยกูรู้เจสุสัตย์เนี่ยเนี่ยทำไมเราพี่ๆจุ้ยเจ้มาเลยชอบไล่เข้าบ้านลูกพี่ๆอ่ะสิที่เราจะนึกว่าพ่อตาหรือเนี่ยไม่ใช่ไปเลยตัดใจมีอ่ะฉันเอาสู้ใส่จีรอฉันเอาว่าจีอูจะเจ้าปู่วิโรมาตีเจ้าสาวนี่จะนึกดูสงสารเนี่ยกิสานเนี่ยเป็นแต่เบี้ยแต่สงสารกูเต้นลงสารชาลูยานยา แต่ไม่รู้ชาวไล่ผู้ตบตูไล่เจ้าแค่นี้มาเช่นเดียวมั้งล่ะแต่งงานเต่าล่ะนุ้ยพี่เราเจ้ากี่ตัวเลยไหมจันโอกาเช่นทุกคนเงียบตาบีเมื่อกี้เราขัดด้วยเงียบไปรอเมื่อกี้มันยังไม่สูดเต่าเจ้าอยากจะมันยังไหนเชี่ยนี่ตัวเลยจันโอตัวแล้วลูกไม่ยามมาเชี่ยโต้พี่บีตัวรอโต้จันเดียมาเห็นที่เห็นว่าดุยเทเลยเป็นไรของตัวใหญ่แต่แกรอจันมาลุยมาชัวร์ชัวร์ล่ะ ตีอยู่คู่บุลาจาระบ้าเราที่เข้ามาเลยเป็นเช่นไอ้ที่ไอ้นายชักตัวเลยมาตีเบาไอ้ที่ไอ้ยังมือในข้าวเจ้าจ้าลุล่ะมือในข้าแม่มาตื่นมามาตีจ้าเบากูเที่ยวไปเมียบุระเป็นคลีรีไอ้ที่ไอ้มาชีมาช่วยเอาเที่ยวเช่นมาตัวยาวลุชัวลุจีเรียตามเมียใจไอ้เช่นนั่นแหละเป็นคลีรีเปียผู้นู้นจ้าหนีไม่แต่จะมีอ่ะเชี่ยเจ้าเชี่ยเปียหนีเลยนิมาลี นิมาลีอ่ะนิมาลีอยู่ไปกี่ยุสัยตัวเจ้าหนีชาละจันโอเปียวมีเลยอามาเด็กแก่ที่สกามอยู่ลูกเปียวเช่นนว่าเปียวยามาพี่เป็นไหมตาว่าเปียวนี่จะเปียวมีเลยตาว่าไม่เคยเรียนแค่เมมบีเชียนี่สกามเปียวยังตัวใจจันโอดูเลี้ยวนอกจากนี้พี่เป็นเจนไรหน้าใจซอฟีไม่ท้าเจ้าตามมาหอยมือในข้าวงานไหนเล่ามาหอบปูป้าท้าเลยกูพูดดี มันรู้ท่าเลยมันด้วยบาลากุยพี่อะไรอย่างล่ะโซฟีมีแต่พอไปเลยน่าเลยตีเมียดูพี่อะไรบ่ที่มาเช่นไหนวิ่งในเขาในน่ะที่ท่าไปเช่นนี้ท่าอุทิมจีสวาจะแช่จีเองแต่ยังนี่สวยเท่าเดียห้ายันเราเลี้ยงสู้เลยจ้ามันรู้ท่ามอยู่เลยเมื่อเราเนี่ยเช่นน่ะจะมาตีนูท่าอุสู้ใส่จีนี่หรอนี่เอาเจ้าท่าเจ้าปูทวีบียันเราใจสักคนเนี่ย จันโอกาท้าเจ้าเชี่ยนเปียบุเปียนตีไล่เจ้าเชี่ยพ่อยวีตัวบีมุลุขัดตัวตัวเช่าหน้าจ่าเลยเจ้าจันโอเย่โมซูมยันลงเหนือขัดแล้วแล้วต่างกงไทยมาซาซาเนี่ยแต่เมียเจ้ากูด้วยยัยเช่นเอาแต่เมียตัวเปียกว่าหินซาอย่าละบุกูพูดดีไว้เปียบ้าปูตีจ่าละบุกจันโอว่าตั้งแต่เนี่ยเลวีเนี่ยจำมั่งพ่อยกูไม่ลงเปียเลยเล่าไปเช่นเอาอย่าเมียละก็งัดแถมย้ายตาไปดิลูซูมาเราเปียเรามาบ่เลย เวลูจะตาทว่าเราจู้ซาจีอะไรบ่เปล่าฉันว่าตั้งแต่กูช่วยบีลีอากูช่วยบีอ่ะแต่ไม่เอาเสียแต่พี่บีจริงกับตัวเลยตัวยี่ตัวนี้เช่นเอาพี่กวนตาเลยจีนี่เจ้าจ่อแต่เป็นจะเป็นโอกาสกูช่วยบีมุสูจู้เท้าทันใจจันโอดูเอาไว้อันนี้สิ่งลูกชาสวรรค์จีนี่ใจเดี๋ยวเช่นเพียงแต่ในกรณีเช่าเป้ากวนแต่ทว่าบ่ได้แต่เมื่อเวลาเพียงพี่ตัวเราด้วยอะไรเวลูที่มาที่เราไม่เอา ฉันเอาไม่ได้ใช่ปีแล้วจะพากูไปยังไปเลยปีเดียวนี้เอาเลี้ยงยูอยู่ไปเลยที่บอกใช่ไรตัวอย่างจันโอดูฉันเอาเช่นนี้เอาไปตัวอะไรใจฉันเอาว่าตุ้งยูไปเลยนี่เอาเช่าตัวเลยจันโอดูเช่าตัวเป็นหน่วยเป็นแก่ตะเพยจูการ์เน่ตเมย์ตะกงฉันเอาเนี่ยจ้วยจุยอะไรเจ้าบ้านเลยฉันเอาเลยยิ้มจ้าเลยพี่ปูรองก้าวหนีดีเสียเสียว่ากูพูดดีฮะเนี่ยเลยตะมีน่ะสายอาจีดี เอ้าประตูเปิดได้กูพูดดีละตาว่าลูกต้องยาวเลยแต่เนี่ยแต่เจ้าจะโน้ตูสีเอาเยาว์ลาใจตาว่าแต่ไม่เอาจีบีอายาวันตาเปียวตัวลูกแต่แต่ไม่อยากเลยจะโน้กูไม่ไหลไม่เอาตาฉันเอาเปียดได้ฉันเอาช่วยไม่แค่นี้หรอกแต่แกแกงก้ามีตาให้เนี่ยสายอะไรไหมแต่เนี่ยงานยามาแต่ไม่ได้ใจเดียวมั้งล่ะใจจ้าบ่กางกางเลยเช็ดได้แต่แต่ไม่อยากฉันเอาเนี่ยตู้สาวน้ำมาเลยไปไหม ฉันว่ามีหน้านี่เย่บีมีหน้าจะพักกูเลยนี่เลยแกแต่ไม่เอาเต้บุญแล้วยาว
ตั้งแต่มีรูนี้มาเราก็ไล่เขยจ่ายแล้วแทนตอนนี้นี่บ้านเช่าเขยเราตั้งบ่อช่างเงินลิตรยาวเช่าเขยจ่ายเองจีต้องเสียนี่บ้านสี่เดือนสวาลีเองแทนเรียนมีมาเรื่องติดลงเช่นสิ่งอื่นก็ทารีชูมาตัวด้วยว่ามูตัวด้วยสันวิชาก็เคยพูดว่าก็ยังทาร์ชาตาเรียนเจ้าตัวทุ่งสันตะเพื่อจีแต่แต่มีรูมีเมียจ่ายเรา ตอนไล่มูซูเพื่อนรู้ไปเปลี่ยนผีจ่ายแต่แต่มีรูเงียบมาเช้าวันที่คุยด้วยเว้นตัวเราเจ้าตัวเลยไล่เว้นแกจ่ายสกอตเชนเนสแซมปิอันนี่จอยเดียวนี่นี่พี่อันนี่พูดเดียวกันตัวตั้มเนี่ยปาลาเรเจ้าตัวเออสวัสดีนี่เลยเงียบมาเนี่ยจีมาที่นู่นเรียบประตูเลยมูซูเรียบจ้างส่งไปมาเช่นพี่ไหมยามาแต่แต่ไหมตั้มเนี่ยตามไปมาพูดกันเขาเทียบทาบุลูไหมจ้าตัวเองมาเก้าอ่ะป่ะ แต่เมียตาเขาพูดซีเซนปีไหนเปล่าแต่มีรู้เอาไว้ซาเล่แล้วไหมไม่เอเดวิสซาตาพูดว่าทำไมเทใช่ยังไม่แต่มีกูว่าไหมแต่จะมีอ่ะซีเซนยาชิยาหรือซีเซนนี่เลยมองยังรู้กางตัวตาจีบีเอาซิมันจ้าบ้ารู้ว่าตาตาเปียวใช่ไหมป่ะจันทร์ดูเรื่องนี้จ้าบ้าจ๊อเช็คข่าวสารวิชูบ้าจ๊อรู้สารเล่ามาเขาพูดสัวจันทร์ดูตีบ้าจันทร์ดูเงียบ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 ด้วยเขาบีเอาเมื่อเราเนี่ยตาว่า แต่เมียดาวจวนเจนสวาเข้าเทใจจันทร์ดูรู้สู้ซาเล่าเตะเส้นประมาณเอาแต่จะมีมีเกี่ยวปีไรเดแต่จะมีพากันจันทร์ดูเสียวเศร้าไรอพาแต่มีแต่กูแต่สุมีเกย์ปีละเจสุมีไอเดมาเรมองยังลีเออุตมียังเงยดีรอเราเตน่าเล่ามีเดอตัวไม่เดียวก็มาลีจงใจลูกกุญยกุญชาเลยเวทบอชาบ้าปะนี่มาลีอยู่เลยพี่มาเจนีบานีรอพี่ปีตัวไปเว เราสวยเอริเชียนามาตัววันนี้มวยนี่ก็ตีมาตีมาเปียวไหนลูกอันนี้ชื่อไหนลูกอ่ะดูอยู่อาตาลูกนี่ป้องยาสวยเจ้าที่ยาปีหลายมวยนี่ก็คู่รบพาร์ทไหนดีเนี่ยอ่ะป่ะตาลูกยาสาลูกงมามาหกูแต่อยู่เนเน่สีขวบปีเจเน่ก้าวหน้าบอกว่าดูอยู่อาตาลูกวัยรุ่นยาดูซาเต้าเดจาระนับพี่เนาะจันทร์ลูกเทพุนียาตะกุลาลูจีเน่ป่ะเส้นปีบ้ามั้งล่ะปีบ้าเอกว่า ต้องยาเดียบยังตัวเลยมีตาสูงเย่เอ็นลุดลงสิเอริมาเดียจ้าบ่ตาลุยเข้าไปรอเดี๋ยวเราตาเรือดีวิ่งอะไรปีเดียวเจ้าหนูโดนลุซูชอบไปเช่าสิวชิมูชูบุเซงเงยใจยาสาซาตาไปรอแต่จะมีตาสูงเนี่ยสกาขนาดเบี้ยวจ้าบีเจ้าหนูน่าคุ้มไม่เอวแต่ชาตุรีเปียตัวจ้าบีไม่เจ้าหนูใจยิ่งแค่เลยเจ้าว่ากูเปียวลุดแต่ตาเจ้าตีเจ้าหน้าเจ้าไม่ บ้าอูเจ้าหนูทุกคนไม่จีเจ้าหนูไม่เลยมองยังเลยบ้าไม่มาเลยเจ้าหนูดูคู่คีทว่าล่ะทูเซนี่ลูตีหูรีเนี่ยเซซันนี่เลยเป็นลูตีหูเลยสุดหรอลูตีเอากูตาลุยอาลงซาบีช่วยเวทากันเลยบ้าเชียร์และยามามาเจ้าแต่ทางเราเชียร์เชียร์จะคู่อันเลยบ้าเตลุงซามามาด้วยเอาปะเจ้าหนูสกาเจ้าแต่จะมีเอพากันยันหน้าเปียยวนตัวเลยกูเปียวเป็นลู กูเปล่าเปล่าเปล่ากูเปล่าเปล่าเฮ้าหน้าบะเฮ้าเดี๋ยวมาพูดดีกูเปล่าเปล่าตัวอุจจาระคนนับเป็นเราสิเนี่ยเราว่าจำไม่แค่เราสิเนี่ยว่าก็ถ้ากูจะทว่าเราท้องเจนี่สวยมาป่าไปไหมแต่ช่วงนี้เนี่ยไปกับสภาเทเรปุ่งเราสิตัวลูเรียวช่วยช่วยเพื่อไปตาลุยอาลงซาไลเดย์เนี่ยตัวอยากกูมีบุเรตัวตีลูไป ทารุยาเป็นว่าพี่เปียดุยเนี่ยปะลุงเงเรนี่ป้องนี่ยานีบ้านเราก็พี่เปียดุยเป็นมองยังเลยตัวอเมียเอ็งนี่จะเด็กเอียนุยลูกพี่เปียดุยสั่งพี่เปียซาเต้าเด็กคงเอาเป็นลาพี่สามีกูเปียวเนี่ยเป็นลูกเจ้าจะในลงที่เนี่ยจะพี่กงจาราบ่เอ้ยล่ะลุงเงเรนี่เนี่ยเราก็สั่งแล้วไหมเป็นจะทำไมพี่เต้สาวลาลาโมลุอเมียอาพี่ไม่นี่จ้าวิอ่ะป้าผัวเต้สิโร ตู้สียานี่เอียวเป็นปมเมียเพียงหน้าทางบุลุอคูทีมันมีเนี่ยท่านเอ๋ยกูเปล่าเป็นลูกอ่ะพาลูกขึ้นมาปนลายอะไรเช้าสั่งแต่ดินเนี่ยพี่สาวเนี่ยลุงเอ๋ยเดียกูแกมีอาปิญญาแต่จวนเนี่ยจะตีจะพาถ้าจะเล่นสิ่งมันไปเลยเอ้ยใจเอ๋ยสว่าเจ้าเนี่ยเป็นลูกแค่หน้ามีอะไรลูกเปล่าเลยน้องสาวใจใครใจเป็นลูกแต่ไปรอเจ้ากูจะคู่เลยจะตีสิ่งมันนี่เนี่ยไปแค่เลย มันรูปเปลี่ยนปนลาเล่รอพาเลยมาตีหูกวยถ้าสู้เป็นรูปแต่ไหนนะ
ऐ ढाटन ले बेशी रह बोनो, होटे माउ यली, बनुता ढाटा ले, कुब्या बनु ढाना ले में, पिना ले शॉपियो ऐ बिया मा माउ यली, तासु, कुब्या बनु डिया टाइ लो ठापे यारो माला, तू ढाना में, नाउटे नीला शीना उ मावा, नाउटे लुरियो तम संशाओ से जनो, माउ यली प्योर आरो मैं मारे, ढाबी मेलु, ढाबु मट्टे नाइना Maungyiliya bhaa twaa loo malu le. Tu ee niya suyi. Tu manu ke tu twaa ta malu. Haa, Maungyili. Ku tiruin ku tu dalu piyani maa po. Malau paa ne. Mamiyaari shan tu. Malu shen sai maa le. Piyo piya wa baaye. Tu noo lai. Lu diyao tatiya me piyamiu. Jano piyam makhaan ayo. Tata mi paa gyan. Libu da cha mao tau de. Jano dwaan seipu lu. Tu taani maa. Jano naa lebe me. Nau su miya me chini ma, dai kai pu jenu yue che ta bibi. Shaka laingu lu kore, laingu daku shi de. Eri laingu ma, gu piang panu nere lu, apuwa piobu de. Eri laingu apa ti la. Shaka laingu shi e ta uro, apu piob piang ta lu ti de. Laingu pao bi na shi ma no ma ti u. Da lao su asin pi ma yi ba, jen aro mi sen ji vi kaya ma bo. Tao shi de niya u toa bu. Yibu janta kuro sui pi ba lu, aku nyi tang biya zi. Yi ba, apa ti cha sin sa biyo sui pi ba me. Ke, nya le nabi, jano piano me ba. Jano yin sa ya me jantu ti bi pieta lu. Tu ni thai ne niyao ni sa song ti bi mu, si a te chwa ni mi de. Jano shao to, a lo e sa ni bi. Nya iya win nao cha bi me, manna soi jano no ni de. Le jia ni le ta si tu suri saka, alum me ne saka be. Nya bhe chanyao ta le po de. Jano la ro menu e ni bhi so bhe. Pyo ro jano ne kao ma liu bhe sa re. Khu ro kao ma li ne thai miyo saka pyo niya mo la. Maho pao jano ya. Turu phi ne pyo niya ba. Atta da ke jesu shen so bhiyo. Kao ma liya ko yu. Jesu ten chao ni pyo niya mo la. Ta wa. Sa ra re yim chiu. Cha toa ima kao ngwa. Jano miya na ten niye chai. Diya ra pa wahim bhiyo sa ni cha re. Melo wa jano go ma sa bhe. Sibali pwani ye. Kui, luta da maa chao, umu ao si sao zan niya mula. Patu le, mehe long tiyao pe amyye shiye meekong meere. Tane, apa name umu ao ma, jano kumma ve tiye. Houte kui, pa mu ao ne, tumima name ya do tan yiye. Pari tiki ya le piyo bao. E, piro piyo piya me meelo. Jano miyana te kula tan sen piro, jiyo niye sabin shiu, te ta swa thong pwe le. Manasasavu ea kokai lai lu kuputi. He, kui puti tiyao te la. Ngaru cha ma pao la. Paa e li, ta cha tu riu neme mati nu ba. Oh, kuputi neme ve tiya po li. Atta ta khen jitu shiye neme ve tiyao lau thaya ra po. Nima li, di e yugang tawa ne saka tu piyai mi piyo mani ne. Toa me. Tata jene tawa piyai lai piyo ni cha ra. Kama liya mania chao lombi saka ma piyo naim bi me. Kuro tali ka ma li lu piyo ni ye. Jino ne tatan je, shiya ni shindwe shao la cha re. Mani ya chao lo mi, jizu ten saka ma piyo mi ya kwen lu pa kupo ti. Daoman siya ma lu pa u, jino na le ba re. Kupo ti ye enji u shao ta re, tapen yo be, ara piyan bi yao me. Bi mani ba ni ro, ma te ya piyan shu ta le ba. Hu, mi siya ta ku lao shinu mi lu jam la. Mi ni, pa mi manu le. Kupo ti ya mi ma shiye su. Mima cho la. Gu mima uro gu cho re piyo ma bo. Gu puti yutare mima cho me lu dwibi ta ba. Tati kao, shio cho re lu, pe mingaliya tapo ma cha ve ni ma le. Ha, uwe nao mye jen toa vi. Ganyi ma liya le cho ba re. Ame, miyao piyo ni piya mi. Miyao maya ti bi me, mna sa jui ba me e shen. Chino tu saka ta piyo piyo ni shao la ye, e u shao la cha re. Tong ya sa tamine tamien tao. Shinwi chan tapu wu mok tao yin, sa ya da ayata shin la re. Sa tao biro, wain pwaya ta yin saka piyo bie cha re. Aba, jino du nya piyo ta re kaysa asin piye bi la. Jino du kuniwe kyi sa chen lo. Ha, piyong sa yi piyan cha rom lo la. Tong liya lao ni toa cha bao. Kaysa yi jino ba, piyan cha ni ba me. Nima niya ka jino du kyi sa me so lo, si ma kao piya toa cha yin du re. Di cha ti cha re mi bong taku shi re. Mampu diru ne apa lai ke me. Ha apa, mpipu no. Lanyu mibong me bi lai ba. Ani e miya lo ne. Apa tamiru,
apa tanau cede. Turu ta da kuku pietuai. Apa jin juya ma. Dio jesu dong miane anine. Apa laike piazi. Apa muo lai mesulu. Jeno ka jong tuai. Jeno luria jeno pioni rao. Namalina hai jini. Nya apa muo ne jeno pio rao. Turu piame pio piaya deo. Tokuro kiri piya meba. Tekenu. Shaka langu tau pia piane. Apa piaya me. Eri kiri pi naimala. Kamili, apa kiri pi re. Tamirui, tamir tau tau jai, apa ro kiri tua me. Jino du tau bu gu zin re bi, shua tua la jai. Apa mua tamir niya ka, tu piu giyu sai bu, jino du ma jai. Jino du tua la ro, ngu yu biyo jang nghe jai. Apa mua biyo jai ya, tu ru shua, paro shua ni, dui gan bu ni ta ma, shaka langu shi ye tau shi ye. Gu piao palu a, พระโอชาวตกขะเปบีมาจาเกตูรุชาวเจ้าหลานนายจองเปียวเปียเลยจนุกะแลมาอภามูอองเนจนุซื้อนุยเกเนจองหยาริวจนุลูริวเปียวเปียเลยตูรุอะอะสะเรยะมาเปียวเปียลุจนุลูริยะจนุกูใส้ซูจาติเดอภามูอองวะต้อตูตองตามุอะตัดจี้บิเมลุงเงรุเนจี้เยตูช่องไนเดลุลีเนญาจีอากูจ้อมมาล่วยปูปิยอละกะตะเชตะแลไกบิต้อชินเยเนชิยะต้อนิเดจนุตูลูซูอะ Shaka langu shiya tau, neya kiyi toya me. Tane gong kiyi toa bi, nyandi sao no, tu sa ne to o dhukhu shao khe jare. Tu sa ne suya jiya, ti to o ka ti penu ya, bin ziri me na bi, ishwet duya le, me yang ta ni re. Di to o go tiri ta me, ta ta si to o be. Chao la mu, kya yang tui sao mu re ne, di to o ka dhukhe ane ya miya re. Apa mu o nga, tu sa ne to o chao shim piya la re. จนเอาตัวติดต่ออุดรยากุ้งเบียร์ดึกมาสักแค่ใช้ชนะไล่ใจมีมวยเบียร์ปลาลายเชี่ยวการีแชมป์ใจแล้วมาเปียกแค่ชาลายตัวเป่าตะเคาเลยวันด้วยกะลีซารีโนบิโอจะสู้ทูบีว่ากูต้องไล่เกนเลยวันด้วยกะลีซารีมีเกนบิโอจะเนี่ยมีเลวีต้องซาใจว่าเกียร์นี่เย่จุยอาบีอันน่าซาเจนสบายมวยเปียร์นี่เย่ว่าซีรีย์มีเกลีบอใจเอาดอกเนี่ยมีกูรีทวันนี่เย่ พ่อมัวว่าจะมาตอบไปว่าตาเก่งทำไมสาบีจีนวิจารณ์ต่างนี้จ้ะจีนเอาดูว่าจะตอบไปว่าตาเก่งทำไมรู้สาต่างนี้จ้ะที่เช่นกูยิ่งรู้จะมาเอาจามีอะไรมีจ้าดีล่ะอาลงอัตตาจ้าเอาจีมีรู้อัตตาต้องเสียเวียมีตมีเดียวจะนี่ใครช่วยกันเลี้ยงเงี้ยวกันนี่ใครชี้ทายยุ่งเหยื่ออะไรตัวสบยาเจ้าเวสารีเวสเซนทายขลิยาตัววาวางูนี่มีตมีอะไรขลิยูชอบมีนี่ เฮ้เนี่ยเล่นตีวีไล่ชามันนี่แล้วเนี่ยไปรู้จะมาเอาจ้าส่งมีเหรอล่ะจะเอาสกาวมีอุตมีอาเอ้าวันนี้เหรอเนี่ยไม่ไล่เอ้เนี่ยเล่นไปตีรามากูเนี่ยเล่นตีเนี่ยที่เราที่มาลามาชานี่จะมาลงตาตัวชาบีรู้ชิมไปเปลี่ยนอะไรจะน่าที่อาเก็บไม่ไล่ล่ะจะเอากระเมนูรูมาเก้าสัวเนี่ยไปเปลี่ยนเวลาแกจ้าบีที่เราลายาแลได้ตาเปลี่ยนเล่บีรู้หูอุนิรูมาลีรู้ จะมาลูตาเต็มมีเกียรติอากูที่นู้นมันยามาจ้าพี่อันนี้ที่นู้นลูซี่ไม่ใช่เนี่ยลูบ้ามาแบบพี่จ้าเราล่ะจะมาเอาตานาจ้าวาเช่มีอุตมีอะไรไม่ชอบเว้ยจะเอากูร้องจะจ้าตุยเนี่ยเล็บไปพี่เอาเช่นใจไปเลยจะจ้าตุยอะไรมาตีเจ้าสาวนี่รอตานาสเวพี่อันนี้มีอุตมีลีตามาจ้าสาวเนี่ยนี่นู้นว่าเงาไม่กูยี่เจ้ามาหรอที่กันลิวงัดตาพี่เรามาบ่เฮ้อะไรตาวะบ่เมียอะไร มิวต์มีอาคลิโอจะนั่งดูเสียเช่นเนี่ยเลยเปียดอตาว่าคลิโอไล่แพ้ท่าไรเดคลิโอมีลมพิวอสเวงงงงเนี่ยตาว่าอู้ขอนี่ดอตาว่าที่เอาอะไรจะโอ้เห็นเนี่ยจะนั่งกับปอบพี่ผู้พี่เนี่ยกับปอบมีเอาเดนอจะนั่งลีบออกมาสิเนี่ยเตี้ยเลี้ยวแต่นั่นเนี่ยพี่ชาไรดอพ่อเงี้ยไปป่วยมีพิวจ่าไรเนี่ยนู่นงาเต้าตัดเดดีใจเอาปอมิวต์มีอาจังมาเผื่อตัวเปียงบีดอจะนั่งดูเสียเอาเศร้าไร พี่จ้าเตี้ยมาชีดูไม่อาเสียบุจะนั่งดูสัตย์พี่แค่จ้ารอเตี้ยมามีเพียงบอกว่าเมาเลยตัวเลยสอบพี่อาเสมาพี่ผู้เล็บยาบีแต่ชีวิตสวยพี่อ๋อต้องใจพี่แค่ใช้หลายเตี้ยมานะนี่มีส่วนจริงแก่พี่อ๋อเลี้ยบหัวท่านเนี่ยไปพี่อะไรตัวเลยเตี้ยมาเข้าพี่บีแค่นากัวหูดีเศร้าตัวนี่อ๋อเมื่อวานชินาจีทบีไปพี่บีอ๋อมีชีวิตเลยจ้าแล้วนี่เรียกแค่นากัวหูดีเย็นทบีเศร้าตัวนี่อ๋อนี่เลี้ยจ้าบี
ตัวเราเลยจันโอโตคลีตีเยอเลยมิชูไล่ใจอาลูมอบันตัวบิมูเชฟเพียงเล็บยี่ทายบีน่าอยู่ไล่ใจจันโอโตไม่เอเพวัดตาเกนเลยเยสเซต้าเนียเจโตอุดรยานีมิยาวนีปอไล่สกาเปียวแตนวีเนียดูลุงง่ายเอาจันโอโตเสียวมิเราดูการมิเอาเช่าไล่ใจจันโอโตเล่นนัดดูเต็มเพียงท่าใจเอ้ยลุงง่ายเอากะจันโอโตเนี่ยมันนี่มาวิมาเช่นไล่ใจดีเทม่ะ อุโมงค์สุราปาล่ะลุงง่ายเอาเทียเดียวกันไม่ไหลจันโอโตยิ่งแต่หนีใจนอกจากเดียวกันขมยาตมีเนี่ยขมยาดูน่ากลัวไล่ไล่แล้วมาวันนี้เช้าสายดูเบียก็แค่ท้ายใหญ่ที่นู้นสกาจาวป้ามัวลุงลุงชาชาพี่ตัวเลยตาตมีใส่เนี่ยอุบันโตกันยากตัวหันจูเลยมีนูจะแค่เบี้ยวเนี่ยล่ะคือตัวรูปเป็นมาเลยป้าพี่ตัวดีเลยลุงมาตีไปแม่ทายาเบี้ยเนี่ยมีอะไรจีเซจันเนี่ย อ่ะป้าแต่ที่ท่าเลยที่โต้จะป้าตีเนี่ยไปเราพี่เอาป้าตมีเนี่ยก็ไล่ล่าเสียเจ้าไม่เชียวถ้าแกรู้ไล่ล่าเลยจ้ามันแน่มาตัวจีเต้เนี่ยจันโอกาพี่ยาชีตรีพี่แกป้ามัวเอาตาเนี่ยไปมันแน่มาตัวยาวโมเลมโบเลตีมันรู้เราเจ้าตัวเล่าชีเดียบะโมเลที่เนี่ยรู้ไม่เช้าคู่ไล่เจ้าไล่มาไล่เจ้าเนี่ยไปนู่นสักหาไปน้ำมาเลยมันแน่งาไล่ล่าแกไหมกูตาตมี ตีลุงเมียวบ้าพี่เนี่ยเอาพี่พี่ไปอยู่นี่ไหนเนี่ยกว่าฮกบ้าโตสู้เรียนรู้เว้ยพี่มาไปตายเลยลุงเมียวลุงง่ายเอากระเป๋ามือเอาพี่อาไปบีเปียวสู้เราจันโอเล่มันดีตาเว้ยเปียวเอาไม่รู้สักแค่ไปมาเลยแล้วพี่เอาจันโอโตดีมาชิเนี่ยไม่รู้ตีเลยลุงง่ายเอาภาษาไปตายจันโอเปียวไล่เย่ไม่รู้เนี่ยจะเอาเนี่ยสาบเปียบยัยจีน่าตั้งแต่ตอนนี้ทั่วไปเลยเชื่อใจจันโอโตเปียแค่มือจ้าลุงง่ายเอาเล่จ้าตัวเลย ทวีเม่ต้องมีอภิญญาท่าไหลคุณรอลูกพี่มาหาตัวไปเจ้าแม่พยาเชื่อตัวเนี่ยจันโอโตแทนล้านนี้ใจชินาสินเนี่ยเชื่อไปบีอ่ะมีเราเนี่ยพี่จ้ากว่าตอนเรียนด้วยเจ้าเชี่ยจันโอลูเรียชินาสินเนี่ยเชื่อตัวไหลตัวเรียวไว้ไปบีมีเราเนี่ยพี่จ้ารอมาเก้าสัวรีแค่นั้นก็มีส่วนหลังบีตอนเรียนวิ่งไปก่อนนอเลยจันโอโตเลยตัดเพียงใจมอบเป็นส่วนไทยนี้ใจน่าเชื่อใจท่านละมาสู้ ไม่เอเพ่เศร้าหนีไปไหมน่าเชื่อใจทำมาแล้วโมเลน่าเนี่ยจะไปไหนแต่สิโต้ก็ส่งความบีชี้สักแค่ใจเราจะหนีเงาโต้ดูคุ้มมาสักแค่ชาใจน่าเชื่อจะส่งเดียมาดูยาลูวันตายใหญ่โมเลนรู้เส้นเล็กนี้เงี้ยหรอเส้นนายแค่มาจีมาเอต้องเราหนีอยู่เช้าหน้าใจหูเต้าจีเซ่มาพูดดีเป็นรู้เด็กเขาดูเด็กเพ่เท่าไทยมีแต่เลี้ยไก่ท่าเนี่ยมาดูละป้ามือของสกาจ้า จะเอาแรงจีโร่แม่ได้แก่พลูดเขาเนี่ยดูเนี่ยด้วยอะไรเขาเดี๋ยวป่ะจะแก่พลูดเขาไทยเนี่ยเนี่ยดูเลยเอ้ยจะฆ่าตังเมย์มังพูดดีป้าคุณรู้ไรปุระเจ้าจุดเต็มมาเลยป้าเสมาไรป่ะเนี่ยเปียมาแล้วเนาะแต่สีโต้กูอย่าไปที่เอาเทมาเพียป่ะเนี่ยซาซาอย่าอย่าเกี่ยวใส่ป่ะเมนูเลยเกี่ยวใส่จ้ากว่าองค์เวสเซนัยจ้าว่าสิป้าชัวร์นี่เมนูเหล่าเมียวนี่ไหมจะเอาดูลูซู ป้ามือเอานกเสจใจป้ามือเอาแชมบีจันโอโตลูซูชิวคีสักแค่จ้ารอเต้าจีเนี่ยนี่เกิดอะไรเสียข้าเต้านี่สกาเจเจมาเปียวบุลูกชาแต่มาทรวสิบุจันโอตรีปีเองเต้าจีอุลัยยาเชบีแรงกูเป้ากูไล่ชาใจเสียข้าแรงกูอันนี้เจ้าก็นี่เปียวมาทรวงโดนนั่นแหละและยาเชใจเปิดตัวเองจันดียามารอกูเป้าเจดกูด้วยไอ้ไอ้นี่ยาจะไหวมาปู่เอ็งยี่สูบี กูเป้าว่าชีเช่าหน่วยเป็นหน่วยปีพยานี่จันโอเสียด้วยกูหนี้ยาเสียค่าแรงกูพี่นายจ้างด้วยมีเลยแต่เทม่ากูเปล่าเป็นลูกชิมาชีโรมาตีเจ้าจันโอลูเรียวกูเปล่ากูเล่นยุ่งยุ่งใหญ่และมาทางพี่เปล่าน่าเสือผู้เจ็บใหญ่แรงกูว่าเนี่ยเขาวิ่งวิ่งจากมาจันโอกาตีเจ้าตลอดเว้ยกูเอ็มว่าชิบไปแล้วเมียเนี่ยกูว่าอะไรเจ้ปู่นั่นนี่เลยจ้าเนี่ยถ้าเสียค่าแรงกูเว้ยป้าเส้นลมเลยกูพูดดี จันโอการ์โอกูว่ามาท่องเจ้าเซนเจเนชันเอาเทม่าชิมาชีตีจ้าว่ามันละกุยเอร่าตียาบุจันโอจ้าวันท้าว่าเมลโลกูอยากกูเรียกเวมลุล่ะจันโอว่าเราไม่เวียนเอาเนาะยี่อะไรไม่เอาบุแบบบุว่าเนี่ยลูกพี่ว่าตาเวแบบตื่นมาเวียนเสียมันรู้เวตียาเราลุยชาเลยตาว่าจันโอจ้าวันท้าว่ามีมาพาจันวิชีเนี่ยพูดดีเราอยากกันยิ่งเปรียบไม่ชอบเองคุณเราอยากมาเมลโลว่าโตเจ้าจ้ามาโม
ผู้ดูเขาเช่าเช่าจริงเดียวนั่นไม่เช่าไหนเนี่ยนี่ยามาไม่เก่งนักเขาเนาะเนี่ยเช่าเช่าเจ้าเนี่ยลุยอะท่องเจ้าเล่าจ้าไหมจะไหนทำยาแต่มาทว่าจ้าเนี่ยจะโน้ตูเอรีเนียนี่เขาเว่ยเว่ยมาตีเป็นไงหน่วยเป็นหน่วยเขาไปหรอตีว่าเรื่องชงมีแรงกูว่าเอาชิวลาจ้าเลยปีเดียวนั่นติดลงชงหน่วยเนี่ยเช่าจะคู่พิลลอบีหน่วยจูเนี่ยมาเขาเล่าเส้นทางเลยเขาเล่ากูเนี่ยมีติดลงชงหน่วยเส้นทางเลยเช่าเสียเนี่ยลุยยันลาบี ทุสัยตัวมานั่นก็คือว่าหน่วยเนี่ยไปกุญแจเปียวเขาเล่ากูเนี่ยมีไปเนี่ยลงทุยปาเปียวอพอลแต่ตัวมามีหนูอพอลเนี่ยเปียวท่องจำมาเขาเล่าดูเพียวยามิจิโนกาที่เก่าที่เนี่ยมีข้อลามิพี่ปามลากุยอันนี้มีอะไรเนาะพี่ปาเรตตาวะเมื่อต่างงาปีเรตตาวมันเลยสิเนี่ยกูพูดดิจ้าอันนี้มีอะไรเนาะฉันตัวกูเปียวเนี่ยเจ้าท้าแล้วเนี่ยมาดูอีกเป็นลมเลยจิโนส่วนยังเลย มีเสียงจีบอยู่ก็ยังมาว่าฉันเอาอย่าพูดดิที่กูพยายามไปรู้มีข้อเรียกเต้างาชิวไหมไม่รู้เนี่ยมั่งโซงาอันนี้งากาเกวนายเนี่ยมีโน้ตบีกี้ยังนี่จิโนดูท่องเจ้าดูแต่ไหนแต่เมียแต่มาทรัสซิวตรีท้าพี่เอาเล่าสาวใจไม่รู้ว่างาไปตาแค่พูดกับมีกี้พี่เอาชิวนายไปสายกุยสายเอาถ้างาสาวมาพูดกว่าเอเดรียวเอแค่บุเบต้าวะเอเดเบียเอเดเลยพูดดิ ไม่ชูตัวไปละอาลงน้ำมาเลยนายเอาชิ้นนี้ใจยันนี่มองอีบิวซาใจอาลงตั้งแต่ท้ายตีเป็นบ่หรือว่าตาเรียชูบิวแต่ตัวใจโซฟีอาเป็นบ่มาตะเคจันโอนาเกล้าเย่พูดดิไม่เอางาปีเสียตะคุชีเอน้ำมาปีในชาลาไปโซฟีอาน้ำสุราคุณละตุยลามาตีเจ้าเชาะดีมาโซฟีปีเรียจ้าเสียตีเย่บ่แต่แค่ตุยอาไม่เอาเมื่อหนึ่งในสู้ทูทาย ยิ่งจะกุยกับดุยจีสุดท้ายดุยอะไรไปเลยสอบไปงาเชียร์เชียร์นาไต่ชามีพูดคู่แล้วพี่อะไรพูดเลยแล้วมาปีอันนี้แค่แค่รู้จักมีตีจ้ามันเดียวนอกจากเชียร์นาไต่เชียร์นี่เอาเจ้าพี่เนาะรอบ้าเจ้าตัวจริงแต่พี่จ้างาที่เอาไปจ้างเงี้ยละงาเลยเชียร์นาจะช่วยมีหูปีเอ็ดเอาชิวนี่เจ๊ตัวนี้เจ้าเสียแต่หนุ่ยจ้าอยากรู้ทว่าพี่ลาเกล่ะ งาคุณเรียนรู้เชนนารีสิ่งมวยสาบเอาแต่แกจูสิสิต้องชาเมลูมิวกูจูมันเงี้ยกว่าไปมีอาจูสังเวียปีเมตุมิวปีมันรู้จีเวกี้ละมีจังรู้ใจอะไรอะมิวงาลีซานี่กี้ละมีอากูจูมาพับผู้คุณลูกคีจูตัวยาโรมีอางาจ้าอะไรเชกูลีซาบุกาวนี่ละถ้าเจ้างามิวปีบุส่งพี่อะไรจ้าไปพูดดิเชนนารีจ้าไรงารู้ใจอยู่อะไรจ้ะ จูเสียงต้องชาบีบ้าเชนนารีสิ่งมวยสาบีบาลูแลมพี่อะไรตัวเลยสอบีงานยี่จ้าบอกว่างานยี่ล้อบ้าแต่มาปฏิอาชันตาเจน่ะตู่กากวยปีเจนลุไล่ตัวเราไปทวีเมงานยิวงานมะกากวยนั่งเกี่ยวกว่าที่จะเขาอยู่บาลูคุมาลาเปียวอะไรสอบีตัวเองจูตัวจ้าบอกงานกันจะมางานตรวจเช็คทายพูดดีงา งามันนี่ยาวฮะบ่ฮู้กันฮู้กันกว่าสาวพี่อาเจ้าเนี่ยตู้หน่วยจุยอาเท่านี้จะเท่ากูชูบีเอาเพื่อนเนี่ยเจ้าอยู่ไงอยู่ในเทศไทยเท่าเลยยี่ยมมาสาวไงเงี้ยตะคุยยี่สวยเลยภาษาการนี่แม่นาตะคุยชูนี่เลยส่งกว่าสาวไอ้บ่อยู่ในพิจารณ์สาวไอ้ดุยจะชูเวียนบีเอาจะชูทั่วกันเลยสาวไอ้ดุยอยู่ในจีจีเอาชูงาจังสาวไอ้เนี่ยมาชินี่ ดูดีอะไรใจมาอยู่บีแทบจะโดเสียช้างเว็บบีส่งเพี้ยนเลยดูดีอะไรใจมาอยู่บีแทบจะโดเสียช้างเว็บบีส่งเพี้ยนเลยแต่ดีอะไรใจส่งอยู่เพี้ยโดคนละช้างมาเพี้ยนเลยช่วยอย่างนี้บอกว่าช่วยไปเลยมาต้องใจกันส่วนเอ้ยหนูอยากกันจะมาเก้าหงกว่างาเป็นหมอจะบีมีตรีจ้าบ่สอบไปเป็นหมอจะตัวเลยตู้รู้ชิ้นหนูมีอะไรส่วนแล้วจีโน่เนี่ยรู้ที่เนี่ย เอามาดูอาจจะพี่จีสู้เลยจันโอ้ลงงานสาวเชิงจะมีรูดด้วยมีเอ้ยจุยอาพี่ยังจะลองหนูทบีแล้ววันในสกายเนี่ยปีตู้เนี่ยพูดสู้ยี่ต้องเจ๋งต้องกับแต่พี่ขอเลยอุลีจ้าอุลีจ้าแต่หน้าแต่จันโอ้ยังน่าพูดสิจะมีพูดจีรอเปียงเฉินสวายเจนี่เลยเมื่อสายนี้กูเนี่ยกูด้วยยัยยันไรละกว่าอุลีอุปถัยเจ้าสวายเจ้าเลยยันอาบอปีตู้อาพี่ยังจะเปียดเลยสายอุลีอา
ป้าสาเสียชีเลยวิสุวรรณสาเสียเจ้าเนาะจิโนกาพูดกูไปไหนเดียกูเนี่ยตู้แทงอ่ะลุยยาสาต้องหนีจ่ายพูดกับเขาขนาดด้วยกองตัวเลยสาลูกกองเลยจะอุลียาขนาดเขาช่วยแบบยาอุลีขันเสียชีใครนี่ไปเล่าไปยังเลยจิโนกว่ากูเปล่าเนี่ยเปล่าเล่ากับตาเป็นลูกเตี้ยเร็วเมนูเมียนายละเมียนายน่าบอกเมนูเนี่ยกูจะคู่กูยี่เต้าเสียชีเลยหูน่าจ้ากูมา กูเปล่าไปรู้เรื่องเขาสิตัวเทมาชิมชีตัวจีบีมาละฮะตัวจันโอรุเต็มมาบ่ตัวชาใครมาอุลียาที่ไปรู้ว่าอันนี้เองเนี่ยกว่าตัวโน้ไลรู้เรื่องแต่เบียวซาเมนูคุณกูยี่ปีละดูตาเรื่อยจะจู้ชีบาร์เลยกูดูเรื่อยจ้าเลยเมนูที่บอกว่าลืมยาผัวจ้าถ้ากูพิเศษไหมที่แค่รู้เมนูกูยี่ไม่เป็นเลยจ้าบาร์เลยอุลีเต็มมาตั้งสูบเอาเมนซานี่น้องเนี่ย เดี๋ยวมีหน้าเดียวจริงเลยจ้าเลยพี่รอจิโนกูเข้าเงียบไปเลยจิโนกูเล่าอย่างไม่ซีเซียวที่รู้เปล่าไปเลยจิโนกูต้องอยากกูเชื่อเจ้าละจ้าเลยเมื่อสานีน่าว่ากูเรียกมาวิ่งมาเยี่ยมตัวจ้าเลยงานมันนี่แค่จ้าหรอเลี้ยงมีเพียงเท่าละจ้าเลยใช่เลยเทมาเอ็นี่เลยเจ้าเสียอีกเปล่าซีเซียใจไม่หนอเมนูพามาไม่พิเศษเอาจิโนกูต้องวิ่งอยู่เลยจิโนกูกูเชื่อมาเสียไปหรอแต่เนี่ยกูมองเต็มไป กูจะต้องรีบจับเจดีปีเดียวกูเนี่ยขันแล้วมาเช่นนี้จิโนบีมาเมื่อสานักเอาสิ่งนี้อุลีไปลุยทรายไปวันจันทร์จีนี้ฮะจิโนรู้ด้วยตัวเองอุลีปีหรอจิโนก็เมื่อสานีน้องพี่เรศกาใจนับผู้ซีทำมีอยู่พี่มีอยู่ปีหรอเลยเสียมีอะไรอุลีปีจิโนก็ทางเจ้าหนีเสียจ่อทางเจ้ากูเจ้าข้าพี่อยู่ปีเลยปีเดียวขันแล้วมาเช่นนี้อุลีทางเจ้าน่าอุ้ยเจ้าเลย ประชามาทางเจ้ากูเพี้ยวเหตุเจ้าหนุ่ยเนี่ยจะกล้าบอกเล่าท้ายทางเจ้ากันแต่ส่วนตัวคู่ที่มันบีมาชี้มาแซงยี่ตัวแต่ชอบบอกไล่ไปกูสู้อีกสายหนึ่งไปอุลีเบี้ยเบี้ยจิโนก็พามามันมีอาไปเม่ไปดูเนี่ยวิสุนิวจ้าตัวไล่เล่าหนึ่งเลยฮะแต่สู้อยู่นู่นไล่ไปตาเรียเปลี่ยนสีตัวบาละเบี้ยเราอุลีจิโนเนี่ยแทบเบี้ยเบี้ยดูที่ทางเจ้ากูเจ้าไปขันแล้วมาเช่นนี้ทางเจ้าน่าอุ้ยเจ้าไป ดูที่ทางเจ้ากูเพี้ยวเหตุไม่มีอุลีเมนูเมนูยาวช่างเนาะดูที่ทางเจ้ากันไปกูทางเจ้ากูเพี้ยวไปรู้ว่าไปกูเนี่ยลงทุยไปเอาป่าตัวเลยทำให้แม่พามามาด้วยไปแม่ก้าวเด็กก้าวมีนี่มาตีตายจิโนลุยเลยมีวีกูซีทงบีเราเอากูเส้นลาใจจิโนก็ไปกูแต่เช้าเช้าเอาไปกันในปีกันเลยอุลีไปกูกลัวตัวไปตีท่าไปดูยีกูท่านนี่ แล้วนะจ๊ะตรีเบี้ยแต่จ้าอย่างเดียวเปลี่ยนแทนในใจเช่นทุกข์เสียงเป้ากูที่มันบีรู้ว่าน้ากูนุ่นทรายไปแล้วแต่ในใจรู้ใจพี่บีเปลี่ยนท่าวูจูซาบีไม่ใช่ไหมตัวรู้เอามีอู้เก่าหนีมือเวลาเลยอุลิสิวลาดีบีอุลิบีไปดูในวิสุทธิเบี้ยแต่จ้าไปไหมจิโนมาท่าไหนเนาะเฮ้กูเปล่าไปรู้สุดเลยก่อนลาซ่ามาเมียเนี่ยงาจะไว้เราหน่วยเอาจิโนอายุบีจีรอสอบพี่อะ ถ้าตั้งแต่เนี่ยเฉลี่ยมีน่าเล็บแปะเข้าเนี่ยจิโน่ซอฟีด้วยเสียบูตัวเลยตัวพันลูกจิโน่ก็เต็มมาสูรุอายุเลี้ยบีก็เข้าเนี่ยเดี๋ยวเช้ามาบีเปลี่ยนแทนเนี่ยอาจจะคุณเนี่ยสร้างใจแข็งยาเดือดซอฟีเลื่อนทรายตัวเลยซอฟีที่ยังที่ยังอายุบีก็เปลี่ยนท่าเนี่ยภาษาการตัวรู้สิจ้าเลยบีเอ้อาถ้าก็ไม่ละอาเทกันซะมากันซะมาเฮ้ซอฟีซอฟีเอ็งกังวะ เชียร์นี่น่ากูเลยบีแล้วมาจะพาเปลี่ยวทรายตัวเองแต่หน้าตาหนุ่ยเสียใจจ้าหนี้ยัยฉันแต่พี่แค่นี้แต่หน้าตาหนุ่ยจิโน่ซอฟีพี่กูจีบีวันนี้เจ้ท้อตาพี่เจ้มาแค่ไม่ยันไหนพี่เจ้สุดเลยใส่ด้วยเนี่ยองค์เงี้ยคงชาบีข้าท้าวชิวกันบีหรอเป็นลูกลาซันเดียวลาซันลาเลยกว่าอุลิสิวลาเนวีเดี๋ยวลาเนี่ยบีหรออุลิ
จนเอาบรรลุปวารคว้าเย็นนี้ท่านเองนิยูจะจีหม้อแป้งเนี่ยจีท่านเองจะบ้างไม่ยืดด้วยเนี่ยทุ่งใส่ไรจ่อเลยบรรลุโตโตมาไม่เล่าโตอะคู่ท่านเองทุ่งใส่เจนี่อะไรมามีหนาวท่าเดือดแม่เนี่ยตีเรียกข้าจามาบรรลุโยกาปีเปลี่ยนสวาปอลายบรรลุตีมาตีจามาโซฟีเล่าเชียวตัวเลยโซฟีอาชอบเปลี่ยนเสียงเปลี่ยนตีโซนี่เลยอะมาโซฟีเนี่ยมาตีอาเมตัวจนเอา จะโน้ตสอบพี่เล่าใช่ไหมดูเท่าใจเขาไงใส่ชามีเลยเอวซาลาเรียสกาวมาเกวมาเวชูตาเปื่อยเล่นสอบเจ้าแต่เด็กสอบพี่จะโน้ตบอกจ้าเกลี่ยจะโน้ตเล่นมีอะไรป้ามาลุลุไม่ใช่หรอกูสอบพี่คุณรู้พี่อะไรแต่นั่นเนี่ยพี่ท่านเนี่ยเป้าจ้าว่าดีเลยไม่ใช่จะโน้ตรู้คุณรู้ป้ากูพูดดีเมนูพี่มาเข้าเปล่ากว่าแล้วเสียเสียแล้วยาวสอบพี่เล่าตีชามยิ้มยิ้วจ้าไหม นับไปดูหูคุยไปรู้ยุบยาจ่ายทีมิชูไหมกูยินดีบ้างจะนอนรู้ไปเล่าอะไรบ้างไหมจะนอนตีเป็นเอามาวันนี้สิบแปดสัปดาห์ไทยมีจะนอนรู้เรื่องเล่ากันนะ